హాయ్ హలో అందరికీ గుడ్ మార్నింగ్ లెగవగానే పైకి వచ్చేసాను. ఎందుకంటే తర్వాత ఎండ ఎక్కువ అయిపోతుంది, బట్టలు ఆడే నాకు చాలా ఇబ్బందిగా ఉంటుందని చెప్పి మార్నింగ్ వచ్చేసి బట్టలు ఆడేసేసాను. అక్కడి నుంచి వ్యూ చూస్తే చాలా బాగుంది. నాకైతే చాలా పీస్ఫుల్గా అనిపించింది. ఒక 10-15 మినిట్స్ దాకా టైం స్పెండ్ చేశాను. వ్యూ అయితే చాలా బాగుంది, నాకైతే నచ్చింది. నెక్స్ట్ కిందికి వెళ్ళిపోయాను. వ్యూ కొంచెంసేపు ఎంజాయ్ చేసి కిందికి వెళ్ళాక ఇక్కడ ముగ్గు వేద్దామని చెప్పి మొన్న ఒకటి ట్రై చేశాను కదా, నేను వీడియో అప్లోడ్ చేశాను. ఇది ఇంకొకటి అనమాట. ఎలా వస్తుందని ట్రై చేశాను, సూపర్గా వచ్చింది. మీరు కూడా ఇలాంటి ఎక్కడైనా చూస్తే మాత్రం తప్పకుండా తీసుకోండి, చాలా సూపర్గా ఉంది. నెక్స్ట్ వచ్చేసి ముగ్గు వేసేసాక ఇడ్లీ రెడీ చేసేసాను. రెడీ చేసేసి చూస్తున్న రవ్వ ఇడ్లీ అనమాట మేము చేసుకున్నది. చాలామంది రైస్తో ఇడ్లీ చేస్తారు కదా, రవ్వ ఇడ్లీ ట్రై చేయండి. లేకపోతే చాలా స్మూత్గా ఉంటాయి, చాలా హెల్దీ కూడా. దాంట్లో గౌనెస్ చట్నీ నాకైతే చాలా ఇష్టం. ఇడ్లీలో చట్నీ ముంచుకున్నాను, చట్నీలో ఇడ్లీ తింటాను అనమాట. ప్లీజ్ లైక్, షేర్, సబ్స్క్రైబ్.